한글자막 by 한효정 한글자막 by 한효정 길러낼 제 어떤 공력 들었을까 신자리는 자비하신 부모님이 누우시고 마른자리 아기 눕혀 음식도 맛을 보고 선거선 부모님이 잡수시고 한글자막 by 한효정 혼뉴얼을 자른 밤에 목이 빈대 뜯을 새라 고단하신 몸이지만 괴롭다고 안 드시고 다 떨어진 살부채로 썰렁썰렁 흔드시며 온갖 실험을 다시리네 동지 섯달 서랑풍에 백슬이 휘날리며 그 자손이 줄세라 덮은 데다 덮어주고 왼저절 물려놓고 병태허리를 뚝딱 치며 사랑에 목겨워서 부모님이 하신 말서 근자동아 근자동아 만척청산보배동아 순직은 곤지월동아 달아이는 충신동아 부모에는 효자동아 동지간내 후예동아 일가칭청 흑화목동아 친구가 낸신이동아 국내방네 귀염동아 호새끼다 한체색동아 재새끼다 노색동아 소반의 구슬동아 경주남산 수정동아 족개 아래 진주동아 금은 밤에 횃불동아 친년피한 강웅날에 빛밝같이 도반길동아 금을 주면 너를 사며 흐늘을 준다 너를 사랴 잠잘자고 잘 크거라 하늘에 구름 밀도 뭉실뭉실 잘 크거라 백양나무 배숨 돋듯 졸졸졸졸 잘 자르라 무리밭 뒤 수박굴도 둥글둥글 잘 굴거라 천태산 폭포처럼 줄기차게 잘 자거라 그들아 빛이중중지 길헌전은 사람마다 빛모음공 생각하면 대산도 무겁잠고 하해도 깊잠토다 그와 청춘 분님네야 또 한 말씀을 들어보소 태산같은 부모님네 사랑으로 어슬라해서 보이자라 이십전 노출가하여 자소안나서 길러보니 부모흥공을 부를소냐 부모흥공을 갚자하니 의헌간 백발이여 변치 못할 죽음이라 인간의 이공도라 이라는 이 망글송가 주원촌은 연녹이라 왕소는 기불기라 우리 인생 넓어지면 다시 겸지는 못하니라 여보시오 청춘들아 누가 본래 청춘이면 귀인들 본래 빛발이냐 빛발이라 웃지마소 어찌라도 낙하기면 호든답이 아니오고 딴기라도 구멍이면 눈먼새도 아니오 비단옷도 떨어지면 굴갈래로 돌아가고 좋은 음식 휘어지면 수치구릉 찾아가네 하 불면 빈새빙 넓어서 죽어지면 화잔량트 공동묘지 이 북망산천을 찾아간다 지일전에는 진광대왕 지전에는 초광대왕 제3전에는 총재대왕 제4전에는 고간대왕 제5전에는 염라대왕 제6전에는 편성대왕 제7전에는 대산대왕 제8전에는 평등대왕 제9전에는 도시대왕 제8전에는 황대왕 제9전에는 전 ashes 제8전에는 공동묘지 이명리라 지체할까 신랄 같은 이네 몸에 팔뚝같은 새 사슬러 흐르네니 혼비백산나 죽겠네 변사십리 해당마야 붙인다고 쓰름하라 명년삼물 봄이 되면 너는 다시 피어맞은 우리 인생 한 번 가면 다시 오기가 어려워라 금은 현재가 많다 한들 흔흔한 우가 빛인가 벽금은 옥빼이 많다 한들 금은 다져서 놓자 하리 공수래 공수건대 빈선빈목을 나왔다가 빈선빈목을 돌아갈 때 산자 항상 통행되어 멀고 먼 길을 가고마니 니 그 아니도 가소로냐 닭배 골고 먼 저산 인정 한푼 소골송가 저승으로 옮겨올까 반전 부처 가져올까 의복버스 인정 서며 열두대문 들어가니 무수기도 끝이 없고 두렵기도 충량없다 그와 청춘사람들아 젊었을 때 고행하여 후자 노생을 장하나여 끝난 세계 국경간세 삼일 수실은 천재 보여 백년 간몰일조 허진인데 삼일동안 닦은 봉장 천년의 간도 봉배되고 백년동안 담안제 올 하루아침 티끌일 때 공수래 공수거라 백년도 무사리 생공중같은 인생살이 물위에 거품이여 미수위에 부평초라 칠팔신벌 살더라도 일장춘봉이 꿈이로다 인계삼천벵산군도 죽어진이 자체였고 백자청송광부향도 죽어진이 희사로다 만고영웅 진시황도 혀산춘초창드러고 글자라든 이태백도 기경산천하여있고 천하병장초패왕도 오강을 야한적없고 부순하든 한무죄도 분수춘붕한탄이라 천하병리 편장기도 죽기를 혼면하고 만고일보섭숭미도 탈수없이 돌아가니 영웅힌들 얻자느며 호글힌들 죽자느냐 여왕릉도 자병말고 호글도 발을 마소 나의 일념 진실하면 수인결과하는 날에는 미타승전이 아니 볼까 일생길사 믿음없어 백년광흥몽중이라 부귀영화가 좋다하나 달팽이뿔 다름없네 새벽이 설구설댄다 더 흐를 마울에 보존할군 농경같은 이 세상에 초로 흰색 들어보소 인간 칠식 고래회라 새벽이 설 다름없네 예... 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 아멘